ำมั่ว ครัวมีอิหยังกะใส่อันนั้นพี่น้อง สวัสดีครับ พบพ้อกับชาญชวนชิมอีกแล้วครับพี่น้อง มื้อนี้กะได้แนวกินแซ่บๆ จวดๆ มาฝากมาต้อนกันคือเก่าพี่น้องเอ้ย ร่างกายต้องการปลาร้าคือเก่าครับ ตำมั่ว ในครัวมีหยังกะใส่อันนั้น มื้อนี้มีมะละกอ หมูยอ ปลาหมึก กุ้ง เม็ดสะตอ ตำแซ่บๆ คือเก่าพี่น้องเอ้ย มื้อนี้เป็นกับแกล้มก็ได้ กับข้าวก็ดี แต่มื้อนี้ขอแก้ก่อนเด้อพี่น้องเด้อ มาเด้อ กินข้าวพี่น้อง มื้อนี้แบบจวดๆ แบบกับแกล้มพี่น้อง บ่ต้องมีข้าวมื้อนี้ ตำแซ่บๆ ปลาร้านัวๆ กับหมูยอเด้งๆ ครับ จวดคักแซ่บครับ ร่างกายต้องการปลาร้าให้ดี นัว โอ้ย เสียดาย คาแต่โชว์กล้อง กุ้งนี่ขอจับหางสิเด้อพี่น้องเด้อ น้ำปลาร้าสิเยียวยาทุกสิ่งพี่น้อง จวดขนาดคักขนาดพี่น้องเอ้ย ครบรสเลย เผ็ด เปรี้ยว หวาน เค็ม นัว ปลาหมึกกรอบๆ เหงื่อหัวเริ่มไหลแล้วพี่น้อง ยังแซ่บยังจวดพี่น้องเอ้ย เผ็ด เค็ม นัว เปรี้ยว หวาน อู้ กุ้งเด้งๆ ปลาหมึกกรอบๆ หมูยอเด้งๆ ใส่เม็ดสะตอมันๆ พี่น้อง แซ่บคักจวดคัก เอา จั่งใดขอขอบคุณขอบคุณเด้อพี่น้องเด้อ สำหรับการรับชม อย่าลืมครับ เข้ามาคอมเมนต์พูดคุยทักทาย กดไลค์ กดแชร์ กดติดตามกันไว้ครับ มีกับข้าวกับน้ำมาฝากมาต้อนกันซุมื้อเด้อพี่น้องเด้อ มื้อนี้ขอตัวไปแล้วครับ แซ่บเสย